ప్రేక్షకులు మా సినిమాని ఎంత ఆదరించారంటే నా పేరు కూడా మర్చిపోయి చిన్న దొరసాని యూ డిడ్ అ వెరీ గుడ్ జాబ్ అంటున్నారు. ఆనంద్ని చూసి రాజు అంటున్నారు. ఇంకా దానికంటే గొప్ప కాంప్లిమెంట్ ఏమీ ఉండదు. అండ్ ఇందాక ఒక మాట అన్నారు 18 ఇయర్స్కి ఏం తెలియదు 80స్లో ఎలా ఉంటుంది అని, బట్ షీ స్టిల్ డిడ్ ఇట్. దట్ డజంట్, అది అసలు నాకు క్రెడిటే కాదు, దట్ ఈస్ ఆల్ టు మహేంద్ర సార్. నా వయసు అమ్మాయిలు కూడా రేపు ఈ సినిమా చూస్తే దొరసానికి కనెక్ట్ అవుతారు, ఏదో వాళ్ళు గడిలో ఉన్నట్టు, నిజంగానే రాజుని ప్రేమించినట్టు. దట్ ఈస్ ఆల్ క్రెడిట్ టు మహేంద్ర సార్. అండ్ యా, in technical aspects, like I keep saying, Prashant sir is amazing, Sunny sir has been amazing, our producers, they're amazing. So I just mana prekshakulandariki give us a chance, watch our film, meeku tappakunda nachutundi ani naaku nammakam undi. So yes, thank you so much, and we love you guys.